바이러스는 사라졌지만 손상된 기관지 점막이 회복되는 과정에서 매우 예민해지게 되는데요. 이 상태를 기도 과민성이라고 부릅니다. 그래서 그렇게 예민해진 기관지는 찬 공기, 건조한 공기, 먼지, 심지어 말을 많이 하는 사소한 자극에도 기관지 신경이 과도하게 반응하여서 발작적인 기침을 유발하게 되는 것입니다. 이 기도 과민성 때문에 감기 후 3에서 8주까지 이어지는 기침은 비정상이 아니라 전형적인 회복 과정으로 보시면 되겠습니다. 그래서 논산 바이러스를 겪은 분들이 한 달, 두 달 기침했다는 게 의학적으로도 가능한 경과입니다.